한 주간 건안하셨습니까? 2025년 1월 22일 수요일 현재 시간 오후 3시 반을 지나고 있습니다. 용띠 되시는 분이신데 난생 처음 저를 보고 은인이라고 하시는 분이 찾아오셔서 맛있는 점심을 산다고 그러셨는데, 여기 우리 동네에 맛있는 김치찌개 하는 곳이 있어요. 거기 가서 11,000원짜리를 얻어먹었는데 그 몇십만 원짜리 점심보다 더 아주 값어치 있는 겁니다. 점심을 먹으면서 이 막대가 바로 은인이죠. 너무 고맙다. 은인이다. 저도 기억을 하지만 참 복이 없으십니다라고 얘기를 했어요. 막대 방송을 보시고 오셨어요. 찾아왔을 때 제가 기억을 해요. 참 기운도 없어 보이고 얼굴 보니까 복이 없어 보여요. 복이. 그래서 제가 바로 그냥 복이 없으십니다라고 얘기를 했어요. 근데 그거를 기분 나빠가지고 돌아가지 않고 결국은 제가 이 막대를 들었는데, 이 막대를 들고 가면서 힘들게 들고 갔다 그래요. 무거워가지고. 이 그렇게 무겁지 않습니다, 이거. 이걸 제가 드렸는데 갖고 가서 믿음이에요, 믿음. 제가 그래서 뭐라고 그랬냐면 복이 있으십니다, 이제. 왜? 신뢰와 믿음을 바탕으로 이 막대를 밟아서 정말 놀라운 효과를, 저도 놀랐습니다만은 놀라운 효과를 받고, 제가 지금 이런 방송을 하고 활기가 넘치고 에너지가 넘치는 것도 사실 이 막대 덕분입니다. 발이 차웠고, 첫째 발이 차온 분들은 무조건 이 발자국 해보십시오. 발이 찹다, 손이 찹다. 이거는 어떤 보약, 산삼보약보다 더 좋습니다. 이것은 발이 냉하다. 순환입니다. 순환. 처음에 왔을 때 그렇게 힘이 없고 자기 몸 하나 가누지도 못했던 분이 얼굴도 이뻐지고 힘도 생기고 무기력증, 손발이 차고 기운이 없고 허리도 아프고 뭐 이런 증상들이죠. 근데 그게 완전히 좋아졌어요. 얼굴이 그냥 혈색이 돌고 일을 한답니다. 알바까지 해요. 그래서 이렇게 하면서 돈도 벌고 있다. 다음에도 사주시겠다고 해요, 점심을. 제가 다음에는 제가 살게요. 복을 지어야 합니다. 제가 하는 방송도 복을 짓기 위한 방송이에요. 제가 그 얘기를 했어요. 복이 있으셔서 저를 만났고 저를 만나서 막대를 밟아서 좋아지신 겁니다. 복을 지어야 합니다. 그래서 저도 복이 있어서 2002년도에 다 망가진 몸이 절수행을 통해서 거듭 태어났고, 저희 스승님 덕분에 건강법을 전수받아서 저에게 맞는 방법으로 업데이트했다. 매일 하고 있다. 어제도 미세먼지, 그제도 미세먼지인데 저는 라이딩을 나갑니다. 1시간 10분씩. 어제는 약 20km 라이딩을 하고 왔습니다. 그 대신에 호흡의 양을 최소한으로 하기 위해서 천천히 그냥 명상하는 거예요, 명상. 그래서 이런 방법을 취하고 있는데, 제 지론은 뭐냐? 자연이 최고의 보약이다. 두려워하지 말라. 극복하라. 체감온도 영하 20도, 실제 온도 영하 8.7도에도 라이딩을 했고, 미세먼지가 가득 있는데도 불구하고 라이딩을 했고, 그건 뭐예요? 이것은 소통을 위한, 그렇다고 해서 저를 따라 하시면 안 됩니다. 저는 저 나름대로 저 몸과 소통할 수 있기 때문에 시도하면서 계속 청소합니다. 비워냅니다. 제가 그래서 비염에 대한 공부를 며칠 동안 했어요. 그래서 제가 비염을, 첫째, 감기가 비염의 원인입니다. 감기가 걸리고 나면 비염이 걸려요. 두 번째. 그 다음에 알러지가 있습니다. 알러지를 제가 설명을 드리겠습니다. 알러지는 뭐냐면 면역 체계의 이상입니다. 오류입니다. 오류. 자, 쉽게 얘기할게요. 좀 있으면 이제 봄이 됩니다. 꽃가루 알러지 있는 분들이 꽃가루만 보고 꽃가루가 들어오면 재채기를 합니다. 재채기는 뭐냐? 우리 면역 기능이 작동하는 거예요. 꽃가루가 면역 체계에서 어떻게 인식하고 있느냐? 독으로 인식하는 거예요. 독. 나를 해롭게 한다. 독이다. 근데 먼저 재채기를 해서 꽃가루를 뱉어내려는 시도를 합니다. 두 번째,
꽃가루가 왔다 그러면 콧물이 나와요. 제가 제 친구한테 갔더니 어제 콧물이 나왔어요. 감기 왔다는 거야. 감기 아니야. 감기 아니죠. 왜? 미세먼지 속에서 라이딩을 하다 보니까 먼지를 이 점막에서 감지를 한 거예요. 그래서 물로 씻어내는 거예요. 그게 세척하는 단계다. 두 번째는 그 다음에 오는 게 가려워요. 그 다음에 코를 이제 씻어내려고 손가락 같은 걸로 이렇게 긁어냅니다. 가려우니까. 그런 단계를 거친다. 그 단계가 알러지인데 알러지는 면역이다. 그래서 면역이 얼마나 중요하냐. 의성께서 히포크라테스 의성께서 음식으로 고치지 못하는 병은 못 고친다. 그냥 음식으로 병을 다 고친다는 거죠. 그 다음에 중요한 게 있습니다. 면역 기능은 신이 인간에게 준 선물이다. 자, 여기서 두 가지가 있습니다. 그 인도의 시선 타고르는 신이 인간에게 준 가장 큰 선물이 섹스라 그랬고, 우리의 의성께서는, 제가 존경하는 의성께서는 신이 인간에게 준 선물이 면역 기능이다. 면역이다. 저는 면역 기능을 굉장히 강조합니다. 면역 기능을 높이기 위해서 햇볕을 봅니다. 낮에 햇볕 좋을 때 나가요. 요즘은 봄 날씨입니다. 완전히. 예, 아주 뭐 푸근한데 공기가 나쁘죠. 그럼에도 불구하고 라이딩을 한다. 중요한 겁니다. 움츠리지 않는다. 그리고 반드시 어떻게 해요? 이런 독소 물질들을 배출을 시킨다. 땀을 흘린다. 이겁니다, 바로. 그래서 지금 제가 먼저 비염 환자가 가장 현대의학으로 밝혀진 내용입니다. 가장 좋은 음식 세 가지를 말씀드리겠습니다. 첫 번째, 비트입니다. 비트. 비트가 이 비염을 예방하고 치료하는 성분은 제가 골치 아픈 영어는 좀 가급적이면 빼겠습니다. 그런 항산화 물질, 그런 뭐 면역 기능을 올려주는 물질이 비트 속에 있어요. 빨간 무 같은 거 있죠, 비트. 그 다음에 좋은 것이 배입니다, 배. 배는 아시는 바와 같이 굉장히 기관지염 이런 거 다 아우르는 거죠. 배를 먹어야 되고, 중요한 식품이 토마토입니다. 토마토 껍질에 있는 성분이 이 비염을 예방하고 치료하는 성분이 있습니다. 그래서 첫째, 비트. 두 번째, 배. 세 번째, 토마토. 첫 번째, 비트. 두 번째, 배. 세 번째, 토마토. 그렇습니다. 폐장과 기관지, 이거는 결국은 기관지, 편도선, 특히 제가 편도선 얘기를 할게요. 편도선이 붓는다, 편도선에 문제가 있다. 편도선은 뭐예요? 면역물질을 생성하는 백혈구의 보고입니다. 자, 면역기능은 어디에서 조관한다고요? 제 장입니다. 장. 대장과 소장, 특히 소장에서 면역물질을 만들어내요. 그래서 우리가 딱 폐장 기능이 좋아진다, 면역 기능이 좋아진다는 것은 장이 좋아져야 되고 튼튼해야 되고. 저는 체질을 완전히 바꿨잖아요. 두들겨가지고. 제가 지난주에 방송했죠. 그것이 다 연결되는데 우선에 비염으로 고생한다. 천식이 있다. 기침을 한다. 감기가 왔다. 공통적이니까 제 설명을 잘 들으십시오. 자, 이거 안 하려고 그러시는데 하셔야 돼요. 자, 염증 그러면, 자, 비염, 기관지염, 편도선염, 폐염. 얼마 전에 제 지인께서 폐렴으로 돌아가셨습니다. 물론 고령이시지만은 병원의 의사 선생님이 쉽게 얘기를 하시더라고요. 일산병원에서 선생님께서 그러셨대요. 폐가 녹아서 없어졌다. 감기 때문에, 감기가 들려서 결국은 독감하고 코로나가 같이 와가지고 결국은 폐가 녹았다. 없어졌다. 그러니까 폐 기능을 상실한 거죠. 산소호흡기에 의존해서 호흡을 하시다가 며칠 전에 가셨습니다. 나이 드신 분들이 사망률이 높은 것은 암보다 폐렴으로 가십니다. 감기가 만병의 근원이라고 그러잖아요. 음식은 비장과 위장, 대장과 소장이 관리해서 전체의 에너지를 조정하지만 부처님께서 설하신 게 있잖아요. 우리의 생명은 호흡 지간에 있다.
그래서 제가 하는 호흡도 다 단전 호흡을 한다, 복식 호흡을 한다, 명상을 한다, 깊은 숨을 들이쉰다, 제가 얼굴을 동안을 유지한다, 피부가 좋다. 특히 피부는 뭐예요? 피부는 제2의 폐입니다. 이걸 모르셔요, 사람들이. 잊어버린다고. 우리가 목욕탕에 탕 속에 들어가면 답답하죠? 약 7분의 1 정도는 피부로 호흡합니다. 폐가 굉장히 중요해요. 그래서 우리가 첫째도 둘째도 비염 환자들이, 감기 환자들이 유념해야 될 게 뭐냐? 환기입니다, 환기. 그래서 실내 환기를 자주 시켜주고, 그 다음에 침구, 이불과 요를 한 2주 정도에 한 번씩 세척을 해줘야 돼요. 아니면은 그 햇볕에다가 소독을 해주거나, 그래서 청결하게 유지해야 한다. 호흡, 공기로 감염된다. 그러니까 몸도 샤워도 해가지고 노폐물을 닦아내야 피부 호흡이 잘 돼요. 저는 닦아내지 않으면 이 땀이 안 나도 마른 수건으로 등을 막 자극을 합니다. 예, 이게 자극을 해가지고 피부에 열을 발생시킨다. 이 염증은 중요한 것은 쉽게 말씀드릴게요. 염증은 불화자 2개잖아요. 불이 많이 났다. 큰일 났다 이거예요. 염증은 불이 2개 나가지고 난리 난 거야. 그럼 그걸 뭘로 꺼야 돼요? 물로 꺼야 됩니다. 그래서 이건 불은 물인데 아주 아이러니하게 그 염증은 쉽게 설명을 드리면 생기는 원인이 뭐냐? 불이 왜 나느냐? 통했느냐 안 통했느냐? 혈액순환이 잘 안 되고 뭉쳐 있으면, 우열돼 있으면 염증이 생기는 거예요. 비염, 알러지성 비염, 접촉성 피부염, 전부 다 뭐예요 이게? 가려움증 동반하고 전부 다 이게 뭐예요? 수분 부족이다. 그러니까 이 비염의 알러지 비염의 마지막 단계가 가렵다고 했잖아요. 눈도 가렵고 코도 가렵고 가려워요. 근데 가려울 때 손이 들어가서 이렇게 건드려요. 그럼 그 점막을 파괴시키는 거예요. 그 더 심해지는 거죠. 그래서 우리는 지혜로워야 합니다. 지혜롭지 못하면 아무리 복이 많아도, 아무리 복덕을 짓는 이유는 뭐냐? 제가 복을 짓는 이유는 뭐냐? 지혜를 증득하기 위함입니다. 지혜가 있어야 돼. 저는 다행히도 오랜 세월, 정말 24년 동안을 수행한 결과가 내 몸을 알아차리는 지혜. 저하고 같이 생활하는 사람이 꺼버린다. 나간다. 알았어, 그거 빼. 그럼 근데 편집할게. 그래서 중요한 것은 뭐냐? 같이 사는 사람이 코로나에도 걸렸고, 알러지성 비염도 걸렸고, 저는 멀쩡합니다. 예, 그게 뭐냐면, 멀쩡한 건 아니죠. 감지를 하죠. 끊임없이 세균이, 바이러스가 들어와요. 그럼 그때 저는 뭐예요? 첫째도 둘째도 가장 좋은 보약은 잠입니다. 잠을 잘 수 있게 한다는 거죠. 잠보다 더 좋은 보약이 없어요. 푹 자고 난 엊그저께 그런 바이러스를 만나가지고 하루에 12시간 넘게 잡았습니다. 깨끗해요, 아주. 잠보다 좋은 보약이 없다. 근데 잠을 못 잡니다, 사실은. 잠자는 방법이 뭐냐? 바로 여기에 있습니다. 발이 더워지고 순환을 잘 시키면 바이러스를 퇴치하기 위해서 자동 면역 체계가 작동이 되는 거예요. 그래서 이 잠을 잘 자게 합니다. 자, 그래서 제가 어렵게 설명하지 않고, 자, 비염 환자들이 가장 실천해야 되는 혈점을 얘기하겠습니다. 여기입니다. 코끝. 예, 여기를 검지가 됐건, 엄지가 됐건, 이렇게 하든, 엄지도 누르는데 너무 세게 누르면 안 됩니다. 이렇게 눌러서 아프면 막혔다. 얼굴을 저는 다 마사지 하잖아요. 이 코가요, 얼마나 중요하냐면 귀하고도 연결되고 눈하고도 연결돼요. 제가 진짜로 눈이 내도수 반이 좋아졌잖아요. 안경을 지금 안 쓰고 있지 않습니까? 과거 같으면 안경, 렌즈가 안 보이고 저 앞에 안 보여요. 지금 안경을 벗어도 보인단 말씀이죠. 이게 뭐냐? 결국은 코, 여기 두들겨주고, 또 여기 위에 부분, 여기 부분입니다. 바로 여기도 눌러주고, 예. 여기 청명 있는데 또 두들겨주고, 또 여기 가운데 눈 밑에 여기요. 제가 혈점을 알려드릴게요. 제가 골치 아픈 그 한방 용어 말씀 안 드릴게요. 중요한 건 뭡니까? 실천해야 한다. 여기를 눌러주라. 그 다음에 또 누를 때가 있죠. 가운데 진정혈. 요건 내가 이게 진정돼요. 흥분하고 이럴 때 진정혈이다.
여기를 쭉 눌러가지고 진정을 시켜주고, 예. 그 다음에 머리끝 위에도 여기도 눌러주고. 저는 두들겨요, 이렇게. 머리가 지금 지금 보세요. 머리가 지금 나날이 나고 있습니다. 자세히 보세요. 뻥 뚫려가지고 비었다가 이게 차고 있는 거야. 신기하죠? 이게 뭐냐면 조탁법의 원리. 거기에다가 누르기가 싫으면 비비세요. 비비고 코를 비벼요. 코에 열을 올려주라. 저는요, 호흡은 자유로워야 한다. 제 지금 그 마스크를 보면, 자전거 할 때 쓰는 마스크는 입을 뻥 뚫어놨고 콧구멍이 뻥 뚫려 있어요. 그 어디를 따뜻하게 하느냐? 이 코 위를 덮게 하는 거야. 코 위를. 점막이 차워지면 안 되거든요. 왜? 온도가 있어야 균들을 잡아내요. 그러니까 온도가 있으니까 어제 같은 경우도 공기가 워낙 안 좋은데 1시간 10분인가를 제가 라이딩을 했거든요. 안 쉬고 엉덩이 들면서 탑니다. 저는 타고 왔더니 콧물이 줄줄줄 나온다. 왜? 이게 미세먼지를 씻어내는 거야. 바로 그겁니다. 그러니까 면역 체계를 가동을 시켜줘라. 건강할 수 있는 것은 나만이 할 수 있는 겁니다. 내가 내 몸을 챙겨야지 병원에 의존하고 약에 의존하고 이거는 옳지 않다. 나에 의존하라. 자증명하라. 그리고 정말 유튜브를 보면 너무나 좋은 내용들이 많아요. 상세한 내용을 아시려면 제가 이 방송을 위해서 한 대여섯 개 이상의 그 한의원 원장님부터 양의사님부터 다 봤어요. 옛날에 공부했던 걸 놔두고 쭉 보니까 또 배울 게 또 있더라. 한의학적으로 비염에 좋은 음식을 제가 설명을 드리겠습니다. 한의학적으로 뭘 먹어야 되느냐? 한약의 종류가 1000가지로 보고 공통적으로 들어가는 게 뭐냐? 뭐 다 들어가는 것은 감초죠. 약반의 감초는 그거는 중화시키기 위해서 약성을 해독을 시키기 위해서 그거를 중화시키기 위한 게 감초고, 그 다음에 950가지 정도의 그 약재가 들어가는 것이 뭐냐면 바로 중요한 겁니다. 대추하고 생강입니다. 대추와 생강. 그 대추는 제가 뭐라고 그랬죠? 예전에 대추의 검정씨는 신장약이요, 대추의 노란 것은 비장약이요, 대추의 빨간 것은 심장약이다. 심장과 폐장이 좋아지면 자동으로 신장도 좋아집니다. 이 원리를 아셔야 됩니다. 그래서 일단 급하니까 비염 치료를 위해서는 생강, 그 다음에 대추, 그 다음에 배, 아주 좋죠. 그 다음에 율무도 피부를 좋게 하고 이뻐진다고 하잖아요. 피부에 좋아지는, 이게 율무. 그 다음에 도라지, 특히 길경이라고 그러죠. 백과라고 하는 은행이 백과입니다. 백과. 은행. 그 다음에 비염에 좋은 연근, 기관지, 폐장, 편도선 다 보면 공기가 안 좋은데 일하시는 분들, 특히 주방에서 일하시는 주방장님들이나 이런 조리를 많이 해가지고 도시가스, LPG 가스를 수입하는 분들은 이런 거를 평소에 많이 드셔야 돼요. 배를 많이 드셔야 됩니다. 그래서 우리가 그 도라지, 배 이런 음식들을 독소를 제거해야 한다. 마지막 설명을 드린다면 가장 중요한 게 있습니다. 모든 것은 순환에 있다. 순환을 하려면은 머리는 차워야 되고 발은 더워야 되고, 그 방법은 바로 발을 자극해가지고 발을 덥게 하라. 발이 차온 분들은 무조건 발을 덥게 하십시오. 평소에 덥게 하십시오. 주무실 때 저는 지금도 벗어을 신고 있잖아요. 발을 항상 덥게 해주라. 손과 발이 더워야 한다. 코, 귀 이렇게 해주고, 눈을 이렇게 눌러주고 두들겨주고, 그 다음에 이 코를 비벼주고, 그 다음에 더 중요한 게 있죠. 이 잇몸. 저는요, 믿거나 말거나 예전에 이거 자극하기 전에, 이거 조탁하기 전에는요, 뻑 하면은 입안에 고래염이 생겼어요. 잇몸에서 피가 났습니다. 지금은 너무너무 좋아요. 이빨에, 치과에 안 갑니다, 지금. 안 가요. 왜? 잇몸이 튼튼해지는 거야. 원리가 뭐다? 두들겨준다. 이걸 이렇게 두들겨주니까 어때요? 편도선염이 있고 기관지염이 안 좋았는데 어떻게 해요? 전혀 없다. 예방입니다. 안 아프다. 안 아프면 뭐예요? 행복하다. 감사하다는 겁니다. 너무너무 감사합니다. 시청자 여러분, 복 짓게 해 주셔서 너무나 고맙습니다. 저는 진심으로
그 용용이라는 분께 감사해요. 용용이라는 분이 저의 만족을 시켜줬고, 아픈 환자를 위문하고 이렇게 간호하는 것은 엄청난 복이 되는데, 저를 통해서 몸이 회복이 되고 건강을 찾았다고 하면은 저는 돈 받지 않고 했다는 것은 너무나 커다란 복을 지은 겁니다. 저를 복 짓게 해 주십시오. 제 휴대폰 항상 열려 있습니다. 제가 공부한 상식, 지식 그냥 다 드리겠습니다. 부담 갖지 마십시오. 그리고 마지막에 제가 발을 자극하는 것을 올렸습니다. 저는 발이 특히 차온 분들은 꼭 실천해 보십시오. 손뼉을 치십시오. 피부가 촉촉해지고 피부가 좋아졌다. 중요한 사실입니다. 무엇보다 행함이 있어야 합니다. 실천이 중요합니다. 실천하십시오. 구독과 좋아요로 저에게 힘을 주십시오. 지금 바로 보여드릴게요. 별은 조화와 균형에다가 포커스를 맞춰놨습니다. 모든 것은 균형이 깨지고 조화롭지 못하면 병이 생겨요. 세상만사가 균형과 조화입니다. 좌우 균형이 틀어지면 허리 아프고 뭐 각종 질환이 생깁니다. 모든 병의 원인이 균형입니다. 균형. 좌우 균형. 그래서 제가 균형을 잡아주고 이렇게 그 다음에 어깨를 돌려줍니다. 절하기 전에 어깨 운동까지 같이 하는 거예요. 어깨 운동. 그래서 이게 기운을 이게 지금 기를 갖다가 운행을 시키는 거예요. 이렇게 돌려서 팔을 돌려주고 그 다음에 약사야레볼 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 이 상태에서 발을 보세요. 이 접종례 전혀 하지 않습니다. 첫째도 둘째도 균형이다. 똑같이. 그 다음에 이 손가락을 뒤에다가 이렇게 받쳐주는 겁니다. 이 제 방법의 노하우입니다. 이걸 받쳐주고 엉덩이를 들면서 하나 들면서 괄약근을 조입니다. 둘 조이고 풀고 셋 넷 다섯 여섯 15회 12회 그건 누구 맘대로 내 맘대로. 그래서 이걸 조절을 하면서 항문 괄약근을 꽉꽉 조여줍니다. 조이면서 이 손가락을 짚는 이유는 뭐냐면 손가락 근력을 키우기 위해서. 저는 별도로 상체 운동을 하지 않고 손가락 근력을 길러주고 그 다음에 어깨 운동, 상체 운동은 다른 뭐 푸시업이나 이런 거 하지 않고 손뼉을 보십시오. 강하게 칩니다. 이렇게 세게. 세게 쳐주고 뭐 치는 거는 내 마음대로 쳐주고 돌려주고 손뼉을 저는 굉장히 중요하게 생각합니다. 이렇게 자연스럽게 손뼉을 쳐주니까 어떻게 돼요? 폐장 기능이 좋아지더라. 감기 안 걸리더라. 기관지도 좋아지더라. 첫째 피부가 좋아지더라. 저는 피부가요. 지금 세수를 했는데 항상 기름기, 윤기가 있어요. 피부가. 겨울에도. 이 비결은 뭐야? 손뼉이다. 손뼉을 세게 치세요. 이렇게. 세게. 치고 이거 저는 이제 마음으로 하죠. 호흡을 내뱉으면서 약사야레볼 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 쭉 내뱉고 이걸 손을 뒤로 제끼고 엉덩이를 들어서 손은 이렇게 보십시오. 손가락을 펴서 제끼고 하나 하면서 조이는 거예요. 항문 괄약근을 조이고 둘 조이고 셋 조이고 풀고 조이고 풀고 이겁니다. 바로 굉장히 중요한 거 제가 보여드렸고 그 다음에 신장을 두들기는 것은 신장 마사지는 어떤 방법으로 하느냐. 자 보세요. 이 균형을 맞추기 위해서 앞으로만 박수를 치는 게 아니고 뒤로 칩니다. 하나 둘 셋 약사열에 불 약사열에 불 하고 그 다음에 손으로 이 손을 손등으로 하나 신장을 치는 거예요. 마사지를 자연스럽게
자연스럽게 치면 이렇게. 자연스럽게 쳐주고, 약사열애불, 약사열애불. 세게 치지 않습니다. 툭, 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 툭 쳐주고. 에너지 관리에 최고입니다. 발목의 힘, 허벅지의 힘, 골반만 튼튼하면 무너지지 않습니다. 기초가 단단해요. 제가 왜 라이딩을 하는지 아십니까? 이거를 계단도 뛰어 올라가고 달리기도 하고 하면서 하체 위주로 제가 운동을 거의 다 합니다. 상체 운동은 그냥 박수 치는 거야, 이거. 이거 하는 거. 예. 이겁니다, 이거. 다른 운동을 하지 않아요. 할 필요가 별로 못 느낍니다. 필요성을 못 느껴요. 제가 운동선수도 아니고. 그래도 이걸 박수를 세게 치니까 어때요? 어깨, 이 가슴의 근육이 조금씩 나옵니다. 이게 세게 치고 나서. 이게 지금 방법이고, 더 중요한 것은 뭐냐? 뒤로 이렇게 치면서 이 동작 제일 중요한 핵심만 제가 보여드릴게요. 발은 골고루 밟으면 돼, 이렇게. 항상 밟아요. 하루에 한 30분 정도. 20분, 30분 정도 밟아주고, 전립선 비대칭도 눌러주고, 여기. 여기 부분이죠. 이 복숭아뼈 아래에 있는 이 혈자리. 눌러보면 다 나와요. 여러분께서도 발을 눌러서 아프면 막힌대요, 그게. 자꾸 눌러주자고요. 뭘로 손으로 누르든 무슨 뾰족한 걸로 누르든 뭘로 눌러가지고 그걸 안 아프게 하라는 거예요. 그리고 발에 각질이 있으면 안 돼요. 제 발 보여드릴까요? 깨끗합니다. 바세린을 항상 발라줘요. 이렇게 눌러주고 비벼주는 거야. 비비고 이렇게 해가지고 눌러주고, 또 용천 여기 가운데 용천도 눌러주는 거예요. 자극하는 거예요. 용천도 이렇게 자극을 해주고 눌러주고, 발 이렇게 하면 종아리가 당기죠. 그러면서 펌프 역할, 발목의 근육까지 좋아지는데, 핵심에 제가 하는 핵심을 한번 잘 보세요. 자, 보세요. 마하바냐 바람일다 신경관자재 보살생심 바냐 바람일다시 적여놓은 개봉도 일체고액 사리자 색불이공동 무리색 색득시공동즉 수상행식약부여시 사리자 시제법공상 불생불멸불구부정 부증불감시고 공중무색 무수상행식 무한히 비설신의 무색성향 미촉법 무한계내 무이식계 무무명령 무무염신 내지무노사 영무노사진 무고진멸도 무지영무득이 무소득고 보리살타의 바냐바라밀다 특설주알 아제 바라 성나제 모지사바 아제 바라 성나제 모지사바 아제 바라 성나제 모지사바 하하하하. 이렇게 반야신경을 한독을 합니다. 그리고 또 지금 배를 자극하는 것을 잘 봐주십시오. 처음에는 이거 못 올라왔어요. 다리가 막 후들거리고 딱 안정되어 있잖아요, 지금은. 자, 보세요. 법성 원융 무이상 제법 부동 본래적 무명 무상절일체 정지소지 비영 신성신심국미묘 불수자성수연석 일중일체 다중일 일정일체 다적일 일미진중 함시방 일체 진중여여시 무량원겁즉일염 일염즉시 무량급 구세 십세 호상즉 잉불잠난 격별성 초발심시변정가 생사열반상공화 이사명연 무분별 십불보연대 임명능인 해인삼매중 시연을 해보야 되는데, 이게 그래도 쉬지 않고 이 수행한 결과가 이 결과물입니다. 그러니까 갈수록 좋아지는 거예요. 지금 나이가 들었어도 저는 나이가 든다고 생각을 별로 안 합니다. 오히려 마음은 더 젊어지고 있다. 나는 할 수 있다. I can do it. 중요한 게 할 수 있다는 거예요. 할 수 있습니다. 누구나 다. 이게 만들어졌다. 저는 타고난 DNA가 온 DNA는 아니에요. 강한 체력을 갖고 태어나지 못했지만은 지금은 그래도 아프지 않다, 첫째. 그리고 지금 보시면 아시겠지만 활력이 있다. 에너지가 있다. 이것이 굉장히 중요합니다. 끝까지 시청해 주셔서 정말로 고맙습니다. 구독과
좋아요로 응원해 주십시오. 아프지 않고 건강하시기를 간절히 기도합니다. 나무 약사 열애불.